네, 감사합니다. 글라스존입니다. 이제 만트러 TGX 차량에 이제 자동차 유리 교체 완료했습니다. 그때 자동차 유리 교체한 거는요, 저쪽 건물 옆면에 지금 이렇게 고이 모셔다 놨고요. 지금 오늘 비가 오기 전에 지금 수리가 다 완료가 돼서 다행입니다. 그리고 바로 오늘 당일에 수리하시고요, 바로 이제 운전하셔도 되는데 1시간 정도 기다렸다가 이제 출고를 하시면 됩니다. 지금 이제 전체 썬팅은 한장 썬팅으로 전체 다 해드렸고요. 열차 단율이 높은 걸로 해드렸고, TGX 트랙터 타입 유로 5 차량입니다. 그리고 여기 내부 보시면은 한번 올라가 볼까요? 차가 가서 이렇게 올라가 보시면 이렇게 안쪽은 대형태울 안에 보기 쉽지 않은데 만이라고 되어 있고, 네, 이렇게 시인성 보이시나요? 깨끗하게. 내부는 뭐 여기 주무시는 데까지 있는데요, 자동차가 이제 생활을 하시는 부분이기 때문에 큰 파손이 발생하시면 이렇게 유리 교체하시는데 또 시간을 내셔야 됩니다. 시간이 돈이시기 때문에 오늘 하루 이렇게 수리하시고 바로 차량의 주행이 가능하다는 거 가능합니다. 그래서 오늘 트럭 볼보 차량에 지금 자동차 유리 교체한 영상 보내드리고요. 볼보 차량 만트럭 같은 경우에는 차가 많이 없기 때문에 이렇게 센터에서 유리 교체하는 게 쉽지 않습니다. 근데 오늘 이제 시간을 내주셔서 저희 글라스존 예약이 많이 밀려 있었는데 오늘 이제 수리 다 해드렸고요. 저희 센터는 앞에 마당에서 바로 이렇게 수리가 가능하기 때문에 다른 주차장이나 이런 거 찾지 않으셔도 됩니다. 그래서 오늘은 만트럭 TGX 차량 옵션에 자동차 유리 교체하는 영상 보내드리고요. 다음 시간에 더 유익하고 재밌는 영상으로 여러분들 찾아뵙도록 하겠습니다. 감사합니다. 글라스존입니다.